జవాద్ తుఫాన్ తోకముడిచింది. ఉత్తరాంధ్రను అతలాకుతలం చేస్తుందని భయపడుతున్న వేళ రాష్ట్రానికి ముప్పు తప్పినట్టు వాతావరణ శాఖ తెలిపింది. విశాఖపట్నానికి తూర్పు ఆగ్నేయంగా సుమారు 210 కిలోమీటర్ల దూరంలో కేంద్రీకృతమై ఉన్న జవాద్ తుఫాన్ గంటకు 6 కిలోమీటర్ల వేగంతో ప్రయాణిస్తూ బలహీనపడింది. తాజాగా ఒడిశా వైపు ప్రయాణం చేస్తున్నట్టుగా అధికారులు చెప్పడంతో అందరూ ఊపిరి పీల్చుకున్నారు. మొన్నటి వరకు నెల్లూరుతో పాటు రాయలసీమ జిల్లాలను అతలాకుతలం చేశాడు ఆ వానదేవుడు. తాజాగా జవాద్ తుఫాన్ ఉత్తరాంధ్రపై తీవ్ర ప్రభావం చూపుతుందని వణికిపోతున్న సమయంలో ఈ సైక్లోన్ దిశ మార్చుకోవడం ఊరటనిస్తోంది. అయితే తుఫాన్ ప్రభావంతో శ్రీకాకుళం జిల్లాలో 1-2 చోట్ల భారీ వర్షాలకు అవకాశం ఉందని, మిగిలిన ప్రాంతాల్లో మోస్తరు వర్షాలు కురుస్తాయని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. ఇక ఉత్తరాంధ్ర తీరానికి సమీపిస్తున్న కొద్దీ బలహీనపడుతూ తుఫాన్ ఒడిశా వైపు వెళ్తోంది. రేపు ఒడిశాలోని పూరి దగ్గర తీరాన్ని తాకుతుందని అంచనా వేస్తున్నారు. కాగా జవాద్ హెచ్చరికల నేపథ్యంలో ఇప్పటికే అలర్ట్ అయిన ఉత్తరాంధ్ర జిల్లాల అధికారులు ఏ పరిస్థితినైనా ఎదుర్కోవడానికి సిద్ధమై ఉన్నట్లు చెప్తున్నారు.